হমা জানিলু, here I am Tapati Singha from Nungshipi Imar Phira. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ, নুংশিপি ইমার ফিরালেত্ত নুয়া লাইভ আহানাত আহেসু। আজিকার এরে লাইভ এহানাত আবকচা বানা নুংশিল, মোর হাবি মারুপ মাসাং, মোর হাবি বেইবুনিরে সম্ভাষা জানাইলু। আহিয়া ইয়ৌদিক ইমার পরং পরং করে ইউটিউবর এরে ইমাল থেপগত য়ারি দিক। তুমি হাবিও হারপাসো মি নিক্কাদিন এরে সময় এহানাত ইউটিউবে আহিয়া আমার বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারহান মাতানিকা আহুরি। আজিও আহেসু, আহিয়া ইয়ৌদিক। হিমাংশু আহিলেই, কিমে কিমে হমা জানাইলু খুরি। হাই, মি হবাই আসু হিমাংশু, তি হবাই আসত নাই, নংসাঙল তরে না দেহেসু। হাই, মিতে মোর কামহান করিয়াই চলেসু। ইউটিউবর এরে ইমাল থেপেগত আমার ঠারহান নিক্কাদিন ঘন্টাহান বহি আমি গুজুরুরি। হাবিয়ান আইতারা, তেও আহর, আজি না খুরি। আচ্ছা, I am not well, why? কেন সেটা? Physically, emotionally and mentally. কিতা ইয়া, কিহান অসেতা? ফিজিক্যালি কিহান হতা? আহান আহান মাতচিং। ফিজিক্যালি কিহান অসেতা, হিমাংশু? So I'm taking some time off from everything. কিহান অসেতা? To focus on my work. High, ওহানতে high. You have to focus on your work. That's true and that's important. That I can understand. কিন্তু গারিগো নুয়ারলে তে নাইতৈ নাই, ওহানকা take care of yourself. High খুরি, আসে নিয়াম পারা য়ারি। হাই। এপিতে হাবি কথা মাতানি নাও ইয়া করতৈ। হাই। আসলে মি কেন মাতু? এ কথাত আমি খানি খানি মাতুরিয়েই, কিসাদে ইয়া হ্যাপি লাইফ আহান লিড করিয়া থানি। এহান কিন্তু ইয়াম্পা জরুরি, কারণ হাবিতা থাইলেও কানানার যদি ওহান আমি না জানিয়ার how to be happy, that's very important. কারণ তোরাতে হাবিতা আসে, রূপা আসে, পয়সা আসে, হাবিতা আসে। কিন্তু physically I am all right, just a bit, আচ্ছা, cold and sleep deprivation. এহান কিন্তু খুব শক্তি। স্লিপ ডিপ্রাইভেশন, এহান কিন্তু খুব শক্তি। কিয়া বুললে, গুমজানি ওহান দরকার। রেস্ট ওহান লাগের। গুমজানি মানে কিতা rest? You need rest. Rest ওহান লাগতই। To focus on your work, you have to take rest. That is, মানে তোর কামহান যেসাদে important, taking rest also, মানে একদম সমানে ইম্পর্টেন্ট। রেস্ট নেনা ওহান তোর কামর লগে লগে রেস্ট নেনা, এহান কিন্তু সমানে ইম্পর্টেন্ট। কারণ without taking rest, you cannot focus on your work. কারণ ফিজিক্যাল মানে স্ট্রেংথ বা mental stability is very important, no? I came here to inform you about it so that if I am gone for a few days, weeks, months, you know why. আরে, ওহান কিহান বারো? I'll be back stronger. Yeah. That's the important thing. Yes. আজি মি হব্বা ইয়াহান হুনেছিলু, মানে হব্বা টক আহান হুনেছিলু। ওহানাত, মানে মানু আহাই মাতেরতা যে এসাদে যেমন মানে ডিপ্রেশন বা এসাদে instability, mental or physical instability যেতা থাইতারা, ওহান ঔ শৌ বা ঔ মানু, হুদ্দা শৌ সমারা নাগই, বুজন মানু ওসাদে অইতারা। কিন্তু ওহানাত, মানে, তা মাতেছিলতা যে কোনোহান হবাহান অকরানিরকা এসাদে স্ট্রাগল এতা লাগের। তো তি ঔহানাত মানে ডিপ্রেসড অইয়া যদি তি যদি একেবারে মোরতা কিত্তাও নাইতইগো বুলিয়া যদি তি থাপররগা উতালে কিন্তু তি কোনোদিন উঠে নোয়ারতেই। তা ইগল আগর য়ারিহান দেছিল, ইগল আগর তাউনি উসাদে অর, প্রায় 70 বছরর ডেকে তানু জিংতা থাইতারা, উতার ভিতরে আফটার 40 তানুরতা ইয়াম্পা ফিজিক্যাল, মানে ইয়া অর আর কি, ডিটোরিয়েশন অর আর কি, ফিজিক্যালি। তো উহানরে তানু ওভারকাম করিয়া তানু কিসাদে আরো 30 ইয়ার্স তানু জিংতা অয়া হবা অয়া থাইতারা, উহানর এক্সাম্পল দিয়া হবা করে মাতেছিল আর কি। না খুড়ি, I am working on something big. আচ্ছা, that's good. আচ্ছা, I need some time to focus on something. আচ্ছা, আচ্ছা। না, না, মি মাতুরিহান কিহান, মি মাতে নোয়ারতু, তোরে মি কতিহান হারপেইলু, কিন্তু মি, মানে, মাতুরিতা হাব্বি মানুরে, not only you, এবাকা তোর কথাহান হুনুরিহানতে মি মাতুরিতা। An app, so I need time to focus. Sometimes I forget to watch your movies. It's okay, no problem. Wuhan কিত্তাও নাই, উতাও উহান কিত্তাও নাই। তি তোর কামে থার, উহানতে, উহানেই তো আমি বিসারিয়ার নাই। মিতে উহানেই তো বিসারাউরি। আমার শৌ সমারাই আরাকৌ হবা অকা, উহানেই তো মি বিসারাউরি আলটিমেটলি। উহানতে হবা কথাহান নাই। একদম মানে বেলিহানর ডেকি জলক জলক জলকানি আমার শৌ সমারাই। And I know that you have that capability. আমার শৌ সমারারতা ইয়াম্পা ক্যাপাবিলিটি আছে। হুদ্দা মি আখানেই কথাহান, উহানরে চ্যানেলাইজড করানি, ফোকাস করানি। উহানেই কথাহান। Proper channelization is very important and work hard. Wuhan বেশি ইম্পর্টেন্ট। তো উহানকা তি মোর ভিডিও নাচেয়াও থাক, কিত্তাও নেই। That is not so important, but এবাকা তোমারতা বেশি ইম্পর্টেন্ট তোমার নিজর কামর গজে ফোকাস করানি। উহান ইয়াম্পা জরুরি। তো মিতে মোর কামহান করতৌ, তি তোর কামহান কর। আর কুম্বাকা দেহাইতই, অবশ্যই দেহাইতই। You come back, মানে একদম হবা ইয়েহানলো তি আয়, হবা করে কাম করিয়া আয়। So, that is important. Me জবর হারৌ অইলু তোর কথাতা হুনিয়া। মিতে ডরপা পড়েছিলুগা। আজিকালি ইয়াম্পা মানু ডিপ্রেশনে যিতারাগা নাই তো, উসাদে অনা নাগই, উসাদে অনা নাগই। আর যেবাকাই তি ফিল করর যে মোরতা উসাদে যদি কিতাও অসে বুলিয়া, লগে লগে তি নিজরে একদম কেয়ার ল। নিজরে একদম জবরদস্ত করে কেয়ার ল। উহান কিতাও নেইহান, সাময়িক। তো উহানকা কিতাও নেই। হবা অয়া থানা, হবা অয়া থানা। আর হাই, কাম ইম্পর্টেন্ট, কিন্তু কামর গজেত্ত, কামত্ত ইয়াম ইম্পর্টেন্টহান নিজর। Himangshu is more important. আমারাং, সোসাইটিরাং Himangshu is more important. কামতে important, but Himangshu is more important. Wuhan মনে থনি যে নিজর ইম্পর্টেন্স, নিজর মানে কেয়ারিং উহান মনে থনি আর কি। উহান মনে থনি, নিজর, নাই বারে বারে মাতুরি, Himangshu is more important. উহানে কথা। তোমার দেখিছো আমার সোসাইটির কা তুমি বেশি ইম্পর্টেন্ট। কিন্তু উহানাত মানে কামহান নাসে বুলিয়া একেবারে বাগিয়া পড়ানি নাগই। যদি কোনো কামহান ঠিক মতো নাসে, আর কামহান তোরকা বাসে আসে। যদি কামহান তোরকা নেওসে, তো আরাক কামহান তোরকা বাসে আসে। উহান আরাকৌ হবাহান অইতে পারে। সো, উহানকা ইয়ো নানি, মানে, ডিপ্রেসড নানি, বা, ও, মোরতা দেখি তাও না আইলে, উসাদে না খালকরানি। একদম take it easy, মিতে উসাদেই মাতুরি। যে, হাবি বস্তুতা ইজিলি লো, কিন্তু কামহান তো করানি লাগতই নাই। That is important. উহানও আসে, কিন্তু তোরতা বেশ, তোরে, আমারতা মানু বেশি ইম্পর্টেন্ট। জবর হারৌ অইলু তি আজি আহাসত, হিমাংশু, হবা অয়া থাক। আর হবা করে কাম কর, আর নিজরে নিয়ামপা গুরুত্ব দেনা, নিজর স্বাস্থ্যহানরে গুরুত্ব দেনা, নিজর মনহানরে গুরুত্ব দেনা। আর হারৌয়া থাক, এতা হাবির ভিতরে কিন্তু হাবিত্ত তাংপা বস্তুহান অইলতে হ্যাপিনেস। মি কালিও ঔহান মাতেছিলু, how to be happy in life. এহান ইজিও, বাট ইজিও নাগই। ঔহান তালকরানি কে, হাবিতা থাইলেও হ্যাপিনেস মানুরতা না থার। তো ঔহানও খেয়াল করানি। আর এরে বয়স এহান খানি ইয়র, যে, মানে, মনে আর নিয়ামপা এহানও করিং, এহানও করিং, এহানও করিং। কিন্তু ঔহান নাইলেগা গিয়া খানি হিরর। তো, ঔহান আহান প্রবলেমহান অর, কিন্তু কিতাও নেই। ঔহানও ওভারকাম করানি লাগতই। কতি কিতা ওভারকাম করানি লাগতই, কতি কিতা ফেস করানি লাগতই। মানে কথা। জবর হবা লাগিল হিমাংশু, হবায়া থাক। আজি অকরা আগতেই হিমাংশু আহিয়া, হবা লাগিল, হাবিরে মি বারো সম্ভাষা জানাউরি। আমার কাম এহান আমি করিক। আমার কামহান অইলতে, মোর কামহান অইলতে, এপে মাঝে আমার ঠারহান হবা করে গুজুরানি, আমার ঠারহান সেং করে গুজুরানি, আমার ঠারহান পরং পরং করে গুজুরানি। এহান না গুজুরলে কিন্তু নাইতই। মি মোর হাবি বেয়াপা বেইবুনি, মোর হাবি মারুপ মাসাং, মোর হুকাং বেইবুনি, হাবিরে মি এহান হেইচা করে মাতুরি যে নিজর ঠারহান না পাহুরানি, নিজর ঠারহান আমি ইয়ামপা পানাপিয়া টটরানি। এবাকা যেহান টেন্ডেন্সিহান, যেহান প্রবণতাহান অসে যে নিজর ঠার না গুজুরিয়া অন্য ঠার গুজুরানির যেহান প্রবণতাহান আমার মাঝে অসে, মানুর মাঝে, হাবি মানুর মাঝে, ঔহান ঠিক নাগই, ঔহান ঠিক নাগই। পৈলাকাই এ কথাহান খালকরানি যে I have to speak in my mother tongue. I have to keep my mother language alive. এরে কথা এতা পৈলা খালকরানি। পৈলাহান খালকরানি। এহান খালকরিয়া নিজর মাদার ল্যাঙ্গুয়েজ, নিজর মাদার, নিজর roots, mother language ঔহান আমার রুটহান। মাদার ল্যাঙ্গুয়েজ এহান আমার রুটহান, এহান পৈলা খালকরানি। এহান খালকরিয়া ঔহানরে আমি কেয়ার লনি, এহান না পাহুরানি। পৈলা, একদম পৈলা মানে পৈলা, we have to speak in our mother tongue. বাকি ইয়ামপা হিকিয়া থাকা কিতাও নেই। ইয়ামপা ঠার হিকানি লাগেরও, থাকগা নাগই, ঔহান দরকারও। কারণ এরে যুগে চলতে অইলে তো ইংরেজিহান দরকার, হিন্দিহান দরকার। আর যে স্টেটে থার, আমার তাতে আমি তো স্টেটলেস মানু, হানতে যে স্টেটে থাইয়ার, ঔ স্টেটর ঠারহান আমারতা হিকানি লাগের। এহানতে প্রয়োজনহান। Whatever I am working on, it will feature your videos too. Okay. জবর হারৌ অইতু তাহলেতে। যেতা অক, এরে কথা এতা হারপানি। আমি এরে কতদিন আগে তিতিও নে থাইবে নিশ্চয়ই, যেহান ওরা আন্দোলন যেহান করেছিলা, ঔহানর রেজাল্ট আহান মোটামুটি আহান পেইলাং, পেইলাং মানে রেসপন্স আহান আমি পাসি, অইতই বুলিয়া মাতেছে না অসে। না খুড়ি, I have been through depression many times. I start focusing on bigger goals to distract myself. আচ্ছা, আচ্ছা। হায়, হায়। ঔহান হবানি। ডিপ্রেশন ঔহান। আচ্ছা, ঔহান আহান, ঔহান অর, কিন্তু ঔহানাত্ত কানা। ঔহানাত্ত কানা। আর মাতে নুয়ারতু তি দৌ বিশ্বাস করর কিনা। কিন্তু মিতে দৌ বিশ্বাস করুরি। মি দৌ বিশ্বাস করুরি আর মোর এতা হাবি সময় পার করিয়া আহেসু। যেবাকাই খানি মনহান নুঙি নাসে, মি লগে লগে মোর যেগরে বিশ্বাস করুরি, ঔ নাম ঔহান মি লউরি। লইয়া থাইলে, খানিপা সময় ঔহান করলেই ঔ ডিপ্রেশন ঔহান নিজে নিজে নেওয়া পড়েরগা। তো এহান মি বিশ্বাস করুরি। তো এহান আহান মি, তি খুড়ি বুলিয়া ডাকর, খুড়ি মালকর সমান। তো খুড়ি হিসাবে তোরে মি ঔহান মাততু। মাতে নুয়ারতু তি বিশ্বাস করর কিনা, কিন্তু মি বিশ্বাস করুরি আর মি ঔহান করিয়া মি কানা আসে মোরতা। তো তো উহানর কা মি মাতুরিতা তোরে কথাহান। তো উহান আহের, মানু নাই, ডিপ্রেশন আহের বা মনহান নুঙেইনানি উহান আহের। হাই খুড়ি, thank you for the motivational words. High. ওহান কিন্তু একদম, ওহান মরাং আছে। আর এহান যে কোনো মানুর জীবনেই থার, যে কোনো সময় মনহান নুঙেইনার, মনহান নুঙেইনানি ওহান নিয়াম না ওহানই ডিপ্রেশনহান। আমার অর্থে, আমার ঠারে। ইয়াম্পা জবরে মনহান নুঙেইনাই, যেমন মোরতা কিত্তাহান করানি নাইতই বুলিয়া যেহান খালকরিয়ার, ওহানই ডিপ্রেশনহান, ইংরেজিত ডিপ্রেশন বুলিয়ারহান ওহান। কিন্তু ওহানাত্ত আমি পার অইয়া আহানি পারিয়ার, যদি তোরতা ওই বিশ্বাস ওহান থার, মিতে মোরতা থার আর মি মাতুরিতা। ওহান মানুরতা হাবিরতা অর হিমাংশু, ওহান কিত্তাও নেই। ওহানর কা তি হিন না পেইস, আর হবা, মানে, তি যারে বিশ্বাস করর তার নামহান লইস। ইম্পানিয়া বইয়া তার নামহান লইস। একদম, এহানাত্ত তি আহা পড়তেই, ওভারকাম করতেই ইজিলি। এহান কিন্তু যেবাকাই মনহান নুঙেইনাইতই লগে লগেই মি ওহান করানি। ওহান করলে কিন্তু হবা অর। ওহ, good topic, খুড়ি। I'm still trying to figure out what makes me happy. High. এহান মি এহানর গজে মি ইয়াম্পা খালকরুরি এবং মাতুরি, কারণ ইয়াম্পা মানে তাংপা বস্তু আহান, হ্যাপিনেস। কিন্তু এহান করলে কিন্তু তি হ্যাপি অয়া থা পারতেই। I do a lot of things, but I don't even feel satisfied with anything. I'm still trying to find out what would make me happy. High. High. এহানও কিন্তু কথাহান যে নিয়াম দাব দিয়াও তো কানা নেই নাই। নিয়াম দাব দিয়াও কানা নেই। আলটিমেটলি ফামহানাত গিয়া তোরতা উবানি লাগতইগো। তো উবানি লাগতই হানতে ওহান তি নিজেরে এনালাইসিস করিস যে কোন ফামহানাত গিয়া মি উবাইলেগা মি ঠিক অইতৌগা। তো আর তি ইয়াম্পা আরে স্যাটিসফাইড নানি মানে হবা লক্ষণ আহান, হারপাসত। এহান মোরতাও খানি আছেগো। মোরতা খানি আছে। মি মানে, মোরতা যেমন মি কাম করুরি নাই, ওহান, এহান আরাকউ হবা করানি ইয়া করে, আরাকউ হবা করানি ইয়া করে। এহান মোরতাও আছেগো। খুড়ি, why don't we have a script for Bishnupriya Manipuri language? Yes. এহানও গুরুত্বপূর্ণ প্রশ্নহান। এহানর উত্তরহান মি আগে আকখুরুম দেছিলু। Somebody has asked me about this matter, so I replied that, মানে, মি যতহানি হারপাসু, স্ক্রিপ্ট এহান, আমার যেহান ল্যাঙ্গুয়েজ, আমি যেহান মাতিয়ার, Indo Aryan language বুলিয়া মাতিয়ার। Indo Aryan language হিসাবে আমারতা, আমি সংস্কৃতেত্ত যেহেতু আহেসি, তো ওহানেতে আমারতা যেমন এরে বিষ্ণুপ্রিয়া মণিপুরী, আসামিজ, বেঙ্গলি, উড়িয়া, এরে ল্যাঙ্গুয়েজ এতার লগে আমারতা, আমি খানি মান্না, সিমিলার আমারতা। তো ওহানেতে আমি যেহেতু কথাহান, মানে, ইয়ে করিয়া খালকরানি, এসাদে না খালকরানি যে আমি কিয়া মানুরতা লইতাঙাইতা বুলিয়া। কিন্তু আসলে কিতা, মানে, লেটার ওহান কিহান? লেটার ওহান, লেটার উতা ইলতাই আমারে নিজেরে এক্সপ্রেস করানিকা, আমার থটস উতা এক্সপ্রেস করানিকা, এতা ইলতাই সাইন আকতা, আর nothing else. Sign Wuhan তি যেসাদে হংকরতে উসাদে অইতই। তি যেসাদে হংকর, উসাদে অইতই। কিন্তু এহানর মাঝে প্রশ্নহান আছেতা কিতা, এহান ইলতাই আমি যেমন আগেত্তই আমি বেশি হ্যাবিচুয়েটেড অসি, বেঙ্গলি বা আসামিজ লেটার্স এতালো আমি বেশি হ্যাবিচুয়েটেড অসি, বা ইংলিশ লেটার্সলো আমি বেশি হ্যাবিচুয়েটেড অসি। কিন্তু বা হিন্দি, সংস্কৃত, এতালো আমি খানি হ্যাবিচুয়েটেড অসি। তো এতার লগে ইংলিশ ওহানতে একেবারে বাদ দিতাঙাই। বাদ দিয়া আমি ইন্ডিয়ান ল্যাঙ্গুয়েজ এতা যদি লইয়ার, বেঙ্গলি এই অক, আসামিজ এই অক, হিন্দি বা সংস্কৃত এই অক, যদি আমি এতা লইয়ার, ও তাহলে এতারলো সিমিলার করিয়া আমি এরে বর্ণমালাহান হংকরানি ইয়া করিয়ার। তি যেহান মাতর script for Bishnupriya Manipuri language. তো ইচুদিনে যেতা ইকরেসি, আমার যেতা পূর্বজ, আমার যেতা আগর যেতা মানু, যেতাই ইকরিয়া গেছিগা আমার যেতা পণ্ডিত মানু, এতার ভিতরে যেমন মি আগর কথা মাততৌ বুলতে কালিদাস ওজা। কালিদাস ওজাই নিয়ামপা কাম করিয়া গেছেগা হানতে মি তার কথাই মাতুরিতা। আরকউ মানুয়ে করেছি, কিন্তু মি অমাটিক হাবি তানুরে না হারপাসু, না পাকরেছু তানুর কথা। কিন্তু কালিদাস ওজারে মি একদম কাদাত্ত পাসু। ওহানে আর তার, মানে, হাব্বি নাগই, কিন্তু খানি কথা মি হারপাসু। ওহানেতে মি ওহান মাততৌ যে তা নিজেও ওহান স্বীকার করিয়া গেছেগা। স্ক্রিপ্ট উতা যেমন আমি এতার ভিতরে Bengali and Assamese যদি আমি তিলকরি আমি লইয়ার, উতালে এহান মানে এতা বেশি কনভেনিয়েন্ট অইতই আমার কাজে এবং হাব্বির কাজে, হাব্বি মানুর কাজে। এহান কনভেনিয়েন্ট অইতই, হাব্বি মানু in the sense আমার বিষ্ণুপ্রিয়া মণিপুরী মানুর কাজে। ওহানেতে আমারতা হাবিতাই আজি পেয়া তিলইয়া মানে স্ক্রিপ্ট আহান করেছিতা কিহান যে হাব্বি বেঙ্গলি লেটার্স আইতই, বেঙ্গলি লেটার্সর ভিতরে যেগো ওয়াব্বগো, ওয়াব্ব যেগো মাতিয়ার, তি কতিহান হারপাসত মাতে নোয়ারতৌ, ওয়া শব্দগর যেগো সাইন, লেটারগো যেগো ওয়াব্ব বুলিয়ার, ওয়াব্বগো বেঙ্গলিত স্পষ্ট নেই। কিন্তু আসামিজ লেটার্সে ও স্পষ্ট আছে। আর আসামিজ লেটার্সে যেগো রগো, তানু পেটগো কাপিয়া যেগো রগো, ও রৌগো বারো বেঙ্গলিত নেই, বেঙ্গলির রৌগো বারো এপেত নেই। ডিফারেন্সহান ওহান, এহানি হুদ্দা ডিফারেন্স। তো আমি কিতা করতাঙাইতা, আমারতা কিন্তু ওয়া, ও শব্দ ওগো কিন্তু লাগের আমারতা। আর ওগো একদম প্রমিনেন্টলি লাগের। ওহানেতে আমি প্রমিনেন্ট ও ওগো লইতাঙাই। আর র, আমি তো ইচুদিন বেঙ্গলি র ওগো ইউজ করিয়া আসি, যেহেতু বেঙ্গলি র ওগো ইউজ করি কিতাও নেই। তো ওহান লইলে কিতা অইতইতা, বেঙ্গলি লেটার্সত্ত আমারতা ডিফারেন্স আহান আইতই, কিয়া বুললে ওয়াব্ব ওগো তানুরতা নেই হানতে। আরাক কথা আমি হুনেছু, মি আমার স্মৃতিকুমার ওজারাং বা স্মৃতিকুমার ওজা নাগো, মি দাদা বুলিয়া ডাহুরি। আমি এসাদে কথা গুজুরতে আরাক আহান মাতেছিল। হান কালীপ্রসাদ ওজার লগেই তানু আগেও খালকরিয়া বা ওসাদে ডিসকাশন করিয়া যেহান ডিসিশনহান, ওহান এসাদে যে বিশ্বনাথ, তি আসামিজ কতিহান মাততেই বা বেঙ্গলি কতিহান হারপাসত মাতে নোয়ারতৌ। বিশ্বনাথ, ওহান ইকরতে তালব্য শর লগে ওয়াব্ব ইকরতা। তো ওহান কা ওয়াব্ব ওগো বনাথ, ব ওগো উচ্চারণ নারতা, ওগো ও অয়া থার। তো ওহানে ইকরতে, আসামিজেও ইকরতারাতা, ওয়াব্ব ইকরলেও তানু ওগর তলে ওয়াব্বর খাসোহান নারতারা। কিন্তু আমি খালকরিয়ারতা, আমি ওহান খাসোহান দিলে আরো স্পষ্ট অইতই। That will be the keen difference, মানে আমার মাঝে, তানুর লগে আমার মাঝে অইতইহান। হারপাউরি মি খুলি। আচ্ছা, আচ্ছা, ঠিক আছে। তে যেতা হোক, তো উসাদে করিয়া ডিফারেন্স আহান আমারতা থাইতই। আর এহান করিয়া এবাকা পেয়া এহান অ্যাকসেপ্টেড অইয়া আছে। আর ওহানেই আমি ইলইয়া আমি ওহান ইকরিয়া আসি। তো মিও এহান হবা পাসিলু যুক্তিহান, কিয়া বুললে বেঙ্গলি লেটার্সর লগে আসামিজ লেটার্সর ডিফারেন্সহান আকহান হুদ্দা রগো আর ওয়াব্বগো। তানুরতা রগো তলে ফুটাগো দিতারা আর আসামিজরতা রগো পেটগর ভিতরে দিতারা, পেটগো কাপিয়া দিতারা। ডিফারেন্সহান হুদ্দা আকহান। মি গুয়াহাটিত পাকরলু। আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে। তো আদে ওহান হুদ্দা ডিফারেন্সহান, আর ওহান ডিফারেন্সহান অইয়া তানু তানু লেটার্স বুলিয়া একদম ওহানরে ডিমান্ড করিয়া বা ওহানরে ক্লেম করিয়া তানু ওহান প্রুফ করে পারেছি। আসামিজে তারও ইয়ামপা হিন করেছিগো বেঙ্গলিয়ে। বেঙ্গলিয়ে হিন করেছিতা কিসাদে অইয়া, বেঙ্গলিয়ে যেবাকাও মাততারাতা আসামিজ লেটার্স উতা আমারাংত নেসিগাতা, আমারাংত নেসিগাতা। ইন্টারেস্টিংলি, পিছেদে কিহান প্রুফ অসার পাছত, আসামিজ তানুর যেতা আমারতা স্ক্রিপ্ট অনা লাগের, নাইলে আমার, হাই, হাই, এহান মিও মাতুরিগো। ভাষার বিলুপ্ত অইয়া যিতইগা সময় নাও লাগতই। High, high. এহান হাই কথা নে, এহান মিও মাতুরিগো, এহানাত তো, এরে লেপ্পা ডিসিশন এহান, মিও আহানাত পড়েছুগাতা আর কি। ডিসকাশন করিয়া। তো যেতা অক, এহানলো খানিপা ডিফারেন্সলো তানু যদি আকেহান ল্যাঙ্গুয়েজ আকেহান দপদপে আসি, ও তাহলে আমিও খানিপা ডিফারেন্সলো, আমিও আমার ল্যাঙ্গুয়েজ, আমার স্ক্রিপ্টহান এহান বুলি আমি যদি অ্যাকসেপ্ট করিয়ার, এহান আসলে অ্যাপ্রুভ করানিহান দিয়া কথা। মি সাহিত্য সভারাং মাতুরি এসাদে, যে সাহিত্য সভার পল্লাকার কামহান ইলতাই এতা হাবি ঠিক করানি, যেতা ভেজাল আসে রে তি মাতর, এরে স্ক্রিপ্টহান কিহান অইতই। তো এতা ঠিক করানি, এহানরে অ্যাপ্রুভ করানি, এহান মানে হাবিয়ে যেহান গ্রহণ করতাই, উসাদে এহান অ্যাপ্রুভ করানি, এহান করানি বুলে আমি মাতুরি। তো এহান মোটামুটি এহান পেয়া আসেগো। যে কিতা অইতই এবাকা লাস্ট কথাহান মি মাতিং, হাব্বি বেঙ্গলি লেটার্স উতা থাইতই। তার ভিতরে ওয়াব্বৌগো পেট, মানে, তলে চিহ্নহান দিতাঙাই আমি, বেঙ্গলিত নাত্তারা। আরাক আহান ইলতাই, হাই, ওয়াব্বগো আমি চিহ্নহান দিয়া থইতাঙাই, আর রগো তানু যেগো রগই করতারা, উগো লইতাঙাই। হানতে এহানাত তো খানিপা তঙাল করানি মনিলে, তানুতে মিটিং করানির কা বাজেট, হ্যাঁ, budget, those means budget দেসি। বাজেট থসে। তানুতে মিটিং করানির কা বাজেট থসে, মানে? না হারপেইলু। এসাদে করিয়া করানি ইয়া করের। আমি হান বুলিয়াই মোটামুটি লেপ করিয়া থসি আর কি। তো, মি মে খালকরুরিতা, আসলে এহান খানি বহানি লাগে নিজর ভিতরে। বহিয়া, এহানতে সাইন আহান, সাইন নাই। মানে, আর কিতা থাং। ক এসাদে করতাঙাই, অ এসাদে করতাঙাই, ওটাতে সাইন নাই। সাইন ওহানর খানিপা এগোদে এগোদে করলেই তো নিজরার নাই। সাহিত্য সভা is always engaged in conducting meeting and poem session. আচ্ছা, আচ্ছা। হাই। না, এসাদে আলোচনা অর, হয়তো তি এসাদে আলোচনাত না হমাসত, কিন্তু আমি এসাদে আলোচনাও করিয়ার যে কেহান কেহান, মিও আসুগো, me executive member আগো সাহিত্য সভার। কিন্তু রিসেন্টলি মি কাম ইয়াম, মিটিংএ ইয়াম নৌ আসু, কিসাদে কিসাদে আমি আসলে দূরে তো নাই, অনলাইন মিটিংএ অর, তো ওহানেই, কিন্তু যেতা অক, এতা কথাও কিন্তু আমি গুজুরেছি আর গুজুরিয়ার, ইয়ে করিয়ার। আর ফান্ড আহানর কাজেও কাম করিয়ার আমি এবাকা। আমারতা হাবিত্ত পল্লাগা ডাঙর কথাহান ইলতা আমারতা নিজর ফান্ড নেই, সাহিত্য সভা নিজর ফান্ড উসাদে স্ট্রং নাগই। Barely any discussion on developing language. I just showed you a boy who developed a dictionary. আচ্ছা, মি ওহান না চাসুগা তি মোরে দেসে থাই। হাই। আসলে করানি কামহান, করানি। আর তুমিও থাই, তুমি থাই। আসলে এ কথা তা না, হুদ্দা, মানে, বুঝনে নাগই, ইয়াং পিপল থানা লাগের। কারণ তানুর, মানে, দে আর মোর এনার্জেটিক, আর তানুরতা নিজর চিন্তাধারা উতারে কিসাদে আমি অ্যাপ্লাই করতাঙাই। উতা কিতা মাতানি করানি, আর তুমি বেশি জানোরাই এতা কাম, অ্যাপ হংকরানি কিতানি এতাও জানোরাই। তো, ওহানাকা তুমি থাইলে তো একেবারেই হবা। মিতে ওহান মনাউরি, যে ইয়াং পিপল আহকা। মি হদিনও মাতলু, আসলে, ইয়াং পিপল থানাহান খুব জোর। ইয়াং পিপল নাইলে কাম নাইতই, ওহান কিন্তু হাই। হুদ্দা বুঝনে নাইতই। আমার সমাজর বুঝনর চিন্তাধারা হবা নেই। আসলে নাগই, উসাদে না মাতি, হবা নেই নাগই, I have seen it myself. Actually কিতা, তানু না, মানে, হবা নেই মানে কিতা, তানুরতা খানি ইয়াহান আছে আর কি, ইয়াম অহংকার আহান আছে তানুরতা, হাব্বি বুঝন বুলিয়া নাগই, মানু হাব্বিরতা না থার। কিন্তু করানি মনেইতারা, ওহানরে লো, তি। আর বুলে তা, করানি মনেইতারা ওহানরে লো। তানু কামহান করানি মনেইতারা ওহানরে লো। কিন্তু ওরে, তানু না জানতারা তা আসলে, মানে, কিসাদে শৌরে ইনভলভ করানি কিসাদে, ওহান না জানতারা তা আসল কথা। আর শৌরে ইনভলভ না করলে না অইতই। আর মিয়েই করেসুগো মোরতা, এসাদে কথা মাতানি নাগই। আরে, I am working for my society, that is more important. Me করেসুগো আর মাতানির কোনো দরকারই নেই। অহানেই কথা। অহানেই কথা। হাই, এক্স্যাক্টলি। এরে কথাহানে এপেই মাতানি আকরতে insecurities. Insecurities. They know that if young talented people join, the efforts of young talented people will overshadow their work. High, অহানেই কথা। আসলে অহানেই তো অনা থক না। যেতাই কাম করতারা, উতারেই তো আমি আগবাড়াইতাঙাই নাই। আসলে আলটিমেটলি কামহানেই তো আসল নাই, অহানেই কথা। কামহানেই তো, কামহান অনা দিয়াই কথা, মিগো না, I am not important. The work is more important. কথাহান হারপেইলে, মানে, মি যেহান, মানে, মোরতা, মোর পদ ফামহান যেহান অয়া থাক, কামহান অর উহান ডাঙর কথাহান। মোর মতে, and I believe on that, Wuhan মোরহান। কিন্তু হাবি মানু তো সমান নেই নাই, হাবি খালকরতারা, ও মি করতে, মোরতা আহানি আর উসাদে। নিয়ামপা আহানি আর যে, ও মি করুরিগো না, আবার তো আমার বুজন মানু তো খানি যেমন, মাতানি মানু সাদে আর কি। মি করুরিগো না, senior should guide young people, yeah, with ideas and decision making. High, high, অহানেই কথা, অহানেই কথা। আর কাম করানি, অহানেই পয়লাকার কথা। কাম করানিকা পয়লা তোরতা দরকারতা আইডিয়াস তে লাগতই, এক্সপেরিয়েন্স লাগতই। তানুরতা যেহান নলেজ আছে না, ইয়ামপা কাম করেছিতা নাই, তানুরতা নিয়ামপা নলেজ আছে কিন্তু হারপাসত। তোরতা হয়তো, ইয়াং পিপলরতা হয়তো কাম করানি উরে এওয়ান আছে, এনার্জি ওয়ান থাইতই বা এওয়ান থাইতই। কিন্তু তানুরতা কিন্তু ইয়ামপা এক্সপেরিয়েন্স আছে। যেতা কথা তানু হারপাসি, অহান ইয়াং পিপলে হার নাপাসি। কথাহান হারপেইলে, অহানকা এহান দরকার। তানুরও দরকার। তানুতে কিছুদিন কাম করে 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 নিয়ামপা এক্সপেরিয়েন্স অহান মানে পুল করেছি নাই। অহানকা ও এক্সপেরিয়েন্স উতারে কামে লাগিয়া, দাবদানি, দুবদানি, এতা করানি, উতা করানি, অহানাত ইয়াং পিপল দরকার। অহানরকা মাতলু খুড়ি, বুজনরতা চিন্তাধারা হবা নেই। They hold back people. High, হবা নেই বুলে না মাতানি, তানুরতা আসলে না জানতারাতা। এহান আহান হবা মন্ত্রহান বাবা, মি মাতিং। চা, হিমাংশু। না জানতারা অহান মাতানি। হবা নেই বুলে না মাতানি। মানুরে হবা নেই বুলে কাম করুয়া নুয়ারতেইতি। মানুরে, কোনো মানুরে হবা নেই নাগই মাতানি। কিয়া বুললে, মানু তা হাবি হবাতা না। হাই খুড়ি, মাত। হাবি মানু হবাতা। মানু তারে না হবা নেই না বুলানি, কিতা বুলানি? হাই, না জানেসেতা না। না জানিয়া করেরতা না। বুললে চেইস, তোর কথা ইয়ামপা হুনতাই করে, হবা নেই বুলিয়া মাতর নাই। ও মানু তাই তোর কথা হুনতাই। That's a technique. আমি তে মালক নাই, মালক লোকে আমি হারপেয়ার ওর টেকনিক উতা। আমার শৌ সুমারারে কিসাদে কাম করুয়ানি। হবা নেই বুলিয়া গালিয়া বেললে তে শৌয়ে নৌ কাম করতাই। অহান হারপেইলে, ও মোর শৌতে জবর হবা বুলিয়া, হবা নাইলেও, শৌ অইলেও, ভিতরে দে শৌ অইলেও, ও মোর শৌ জবর হবাগো না, স্টুডেন্ট আগরও। আমি স্টুডেন্ট উতারে কিসাদে কাম করুয়ারতা। মানে দুষ্ট করে আরগো বেশি বানা পেয়া করানি। উতালে চেইস তোর কথাই দুষ্টগই হুনতইগো। তি যে করে, বিতে ডাইরেক্ট টটরাউরি হাই। অহান নাগই, অহান নাগই, অহান নাগই। বুদ্ধিমান মানু সাদে না গুজুরতারা। বুদ্ধি থাইলে, মানে, diplomacy, yes. Diplomacy Wuhan লাগতই। ডিপ্লোমেসি ওহান শক্তি অর্থে নাগই, হবা অর্থে। মানে, পজিটিভ রেজাল্টরকা ডিপ্লোমেসি। কৃষ্ণগো হাবিত্ত ডাঙর ডিপ্লোমেটগো। আহিয়া আহিয়া মুখ সিদিয়া নাও সইয়া, চুপ করুম না সইয়া। মুখ সিদিয়া আহিয়া, তি তোর কামহান হাসিল করানি। তোর কামহান কিহান? তোর কামহান অইলতাই কামহান হবা অক। হবা অক বুলিয়া অইতে অইলেতে কিসা করতেইতি? সইয়া, গালিয়া, বাগলিয়া, লাভ নাইল নাই, কিত্তাও কানা নাইল। ওহান নাগই। হাই খুড়ি, how to motivate people the right way to get things done. Yes, that's the thing. ওহান কথাহান, ওহান অনার কাতে তি, not everybody is motivated by criticism. Yes, yes. High, criticism ওহান দরকার, কিন্তু ক্রিটিসিজম ওহান হুনানি পারানির মানুগরে ক্রিটিসাইজ কর। হাব্বি মানুয়ে কিন্তু ক্রিটিসিজম হবা নাউ পেইতারা। হবা না পেয়া তোরাংতো দূরিয়া যিতইগাগো। মাতলু নাই, শৌ সুমারাউতা, হাবিত্ত দুষ্ট উগরে গালিলে, ও তোরাংতো যিতইগাগো বেলা দিয়া। হানতে তিতে as a teacher, as a mother, as a, মানে, প্যারেন্ট আগো হিসাবে, তি কিতা করতেই, বেলিয়া যানা ওহানতে ঠিক নাইল নাই। তোর কামহানতে নাইল নাই। তোর কামহান কিহান, তানুরে হবা করানি। তো হবা করানির কাতে বুদ্ধিহান খাটানি লাগতই। ওপেতে উরে ডিপ্লোমেসি ওহান লাগেরতা। যে কিসাদে করলে মোর শৌগো হবা ইতইতা, মোর স্টুডেন্ট এগো কিসাদে হবা ইতইতা। ওপেতে বুদ্ধিহান লাগতইতা। ওহানেই ডিপ্লোমেসি ওহান শক্তিহান নাগই। Diplomacy is not, মানে, শক্তি নাগই। শক্তি নাগই। ডিপ্লোমেসি ওহান শক্তিহান নাগই। কিন্তু ওহানর রেজাল্টহান হবা অনি লাগতই। হাইহান খুড়ি, হাই। ওহানর রেজাল্টহান হবা অনি লাগতই। ওহানেই ডাঙর কথাহান। ওহানেই বুদ্ধিমান মালক আগো, বুদ্ধিমান বাপক আগো, বুদ্ধিমান জেঠা বেয়ক আগো, বুদ্ধিমান টিচার আগর লক্ষণহান, বুদ্ধিমান ডাঙর মানুর লক্ষণহান ওহান ইলতাই কিসাদে মোর কাম এহান মি হবা করে হাসিল করতৌতা। কিসাদে করিয়া। ওহান খালকরানি। তি শৌ ইয়া উল্টা পুল্টা মাতলেতে নাহুনতাই। একদম তোরাংতো বেলিয়া যিতইগাগো, কুংগো নাহুনতাই তোর কথা। তো ওহানর কা বুলিয়া মাতানি কিতা, এ মানুগো হবা নেই না বুলানি। এ হার না পেয়া করেরতা না বুলিয়া, ওগরে শুদ্ধ করানির কামহান করানি, ওহানি কথা। হাবি মানু হবা, উতার ভিতরে না জানতারা আকতা আসি। না জানতারা আকতা। রে পেচাউরি সোশ্যাল মিডিয়াত মানু এতাই আকতারা আকতাই গালিতারা। তা উতা যেতাই গালিতারা, যেতাই কলি লাগতারা, উতা হাবিত্ত আপাংপা মানু সংসারে। মোর মতে। ব্রেইন ওহান নেই, ওহানর কা লাগতারা তা। যেতারতা বুদ্ধি আসে, মাতলু নাই, কৃষ্ণ কোনোদিন কারোর লগে নাও লাগেসে। লাগেসে, ওহান আলাদা এপিসোড অইতইগা। কিন্তু হাব্বি মানুর লগে জীবনে মুকসি দিয়া, ওহান কৃষ্ণ ও আসে বুলে মাতুরি আর নাগই। কৃষ্ণ ও নেয়াও থাক, থায়াও থাক, ওহান কাল্পনিক চরিত্রহান অয়াও থাক। হুত্তুমও কৃষ্ণ আসে না নেই, ওহানও কথাহান। কিন্তু ওই যে চরিত্রহান, that character is very, মানে, কিতা বুলে মাতু, ইনফ্লুয়েন্সিয়াল। বহুত ইমপ্রেসিভ ক্যারেক্টার আহান। তো ওহানর কা মাতুরিতা, এতা কথা দেহিয়া, পাকরিয়া, হুনিয়া হিকানি। নিজর জীবনে হিকানি। Then only you will be happy. আইলে তা পথহানাত হ্যাপি। হ্যাপিনেস ওহান উসাদে। তোর বুদ্ধি ওহানরে এসাদে কন্ট্রোল করতেই তি যে, মানে, আলটিমেটলি তোর গোলহান, তোর যেহান গোলহান ওহান হবা ইতই বা তোর অ্যাচিভমেন্ট ওহান হবা ইতই, then only you will be happy. That's the thing. আর তি যদি ওহান না করিয়া, তি যদি মানু আগরে গালিলে, মানু আগরে হবা না পেইলে, মানু আগর লগে এগো নাচেগো, তা বুললে, তা করলে, উতালে কিহান অইতই রেজাল্টহান? রেজাল্টহান তো মাটি হবা না অইতই। ওহানাত তিও হিন পেইতেই, যে গালিলে ও হিন পেইতই, কানা কিত্তাহান নাইতই। ওহান তাই কথা। ওহান করে কিত্তাও কানা নেই, এহান নিজর সংসারে ওহানেই অইতই হান। নিজর জীবনেও ওহানেই করানি। তো মি ওহানে কালি মোর যেহান লাইভহান আসিল, ওহানেই মাতেসিলু যে how to be happy. It's very easy way. Diplomacy is important for leadership. Yes. ওহানতে আসে আর নাই। আসে আর নাই। And I want to be good leader. High, high. ওহানর কা তো, তার মানে নিজর গজে ইয়াম্পা কন্ট্রোল লাগে। নিয়াম্পা কন্ট্রোল লাগতই। নিয়াম্পা কন্ট্রোল। তি তোর ইমোশনর গজে কন্ট্রোল করানি লাগতই। শৌ ইয়া কিত্তাও কানা নেই। শৌনি আহের কোনো সময়, কিন্তু শৌ ইলে কিত্তাও কানা নেই। আহান একদম মি হান, মি মোর টিচিং লাইফে মি দেহেসু, হুনেসু, মানে পাসু, corporate leader, high সমাজর নাগে। High, high, high. High, ওহানাতে ইয়াম্পা একদম ব্যালেন্সড পার্সোনালিটি অনা লাগতই। Balanced personality. হুদ্দাহান নাগই, সমাজ বা কর্পোরেট লাইফ উহান তেমন। আসলে তো উহানও তো কর্পোরেট লাইফ উহানও তো সমাজ আহান নাই। সমাজ উহান আলাদা নাগই। খুড়ি, ইয়ারিহান হুনলেতা, 200 language teacher post announced. Wuhan না হুনেসু মি। আচ্ছা। উহান না হুনেসু। এহান মানে মি বাকাও মানে খানি ইহানাত আসুতা কিয়া বুললে এহান মানে এরে ইলেকশন ধামাকা নাগই থাং বুলিয়া। নাসে মাহি, সরকাররে নিয়াম বিশ্বাস করানি নুয়ারিয়ার নাই। অইলেগা ঔপেইত, আও ঠিক আসে, অসে বুলিয়া মাত্তাঙাই। এহানরকা মি হুনেসু হাব্বিতাও, কিন্তু এহান না হুনেসু। 200 Bishnupriya Manipuri teacher post provided for early discussion. Early, sorry, early education. আচ্ছা, আচ্ছা। ও, উহান হবা আসে নাই। হবা আসে উহান, হবাহান। উহান দরকার। আমারতা নিয়ামপা কাম করানিতা আসে, বাকাও। নিয়ামপা আসে। 200 post main scam of 2000 families. I can't get you. হ্যাঁ, না হারপেইলু মি। It means you don't know about it. আচ্ছা, আচ্ছা। হাই। হাই, উহানেই কথা। অনেকা নাসে মাহি। নাসে মাহি মানে হাই হাই বুলিয়া থানি উপায় নেই। অইলেও হাই হাই, ঠিক আসে, পেইলাং বুলিয়া মাতে। Why language teacher post was in such a high demand? আচ্ছা। উহান মানে কিতা, মি জানি হারপাউরিহান, ইহান, আমার ল্যাঙ্গুয়েজহান চালু করতে অইলে তে লাগতই নাই হান। টিচার লাগতই নাই হান, স্বাভাবিকহান। কিন্তু ঔরে টিচারও তাইবা কতিহান শুদ্ধ করে বাগাইতাই উহান য়ারিহান। কিয়া বুললে, আমার ঠারহান নেই তো এবাকাও লেপ নাসে নাই। এবাকাও তে নিয়ামপা কথা লেপ নাসে নাই। এহানা তো নিয়ামপা য়ারি আসে গো। টিচার্স যেতাই তাই, উতাই যে বাগাইতাই, হ্যাঁ। উতাই বাগাইতাই Wuhan, O course Wuhan তে লেপনি লাগতই নাই। আর they will be trained up, no? O course উহানলো তানু হারপানি লাগতই নাই। উহানে কথা। People got scammed in the name of government jobs. People sold their lands and paid, huh? Lakh as bribe. Middlemen made crores. এহান নাগই, এহান ঠিক নাগই, এহান ঠিক নাগই, এহানাত না পারা দেনা। এহানাত না পারা দেনা। এহান ঠিক নাগই। এহানর কোনো অর্থ নেই, এ পিছে ঠক খেইতাইগো। নাইল কারবারহান। এহান নাইল। উসাদে অইলে তে একদম নাইল। আচ্ছা। উহান ঠিক নাইল। কিয়া উহান দেনা লাগতইতা মাচেক? উহান কিয়া দেনা লাগতইতা? কিয়া? পয়সা উহান কিয়া দেনা লাগতইতা? পয়লাকা কথা। পয়সা খেয়া কিয়া করতাইতা? যোগ্যতা আসে, মানু আসে, দেই, কিয়া পয়সা খেয়া করতাইতা? উহান তে নাইল নাই। উহানেই মুশকিলহান। আবার তা এতা কথা হারপানি। আর ঔ লোভে না যানি, মোর মতে। You would feel sorry to know the story further. মোর তো নুঙ না লাগে, হাই হুতুমু। এতা করিয়া কানানি। আসলে না, সাধারণ এরে আমার মানে এতা, যেতা এতা করতারা আর কি। তানু না, মানে সাংঘাতিক ইনসিকিউরড, অ্যাকচুয়ালি। ইনসিকিউরিটির কারণে এতা অরতা। মানে, নিজে বিশ্বাস নাই। The roots of the scam is directly attached to the death of martyr Sudeshna. নিজর গজে বিশ্বাস নাই। আরে মি করানি পারতৌ, মোরতা তা না লাগের বুলে মাতে নুয়ারতারা, ওহান কিহান? দরকারই নেই তা করানির। আরে মিতে কিতা আছে থাং, মোর নলেজতে কিতা আছে থাং, তো মি কিয়া মি নিজরে ব্যস্ত কথা। অন্তে বেসানিহান নাই। পয়সা দিয়া চাকরি লনা অন্তে নিজরে বেসানিহান নাই। Her sacrifice laid down the foundation of this scam. আয়, আয়। আনো কথা। আনো কথা নাই, উপায় নেই। অন্তে তে হারপাসিলি তাং, আমি হেই উসাদে করে হিতা নাই। তেরে দুষে লাভ নেই। আহানতে আমি করে হিতা নাই, আমি হংকরে হিতা নাই। তেরে মুহানাত থইয়া, মানুগো মরিয়া গেলেগা, তেরে মুহানাত থইয়া আমি। এগো তে ঘরের ভিতরে আহিলে নিজর ঠারহানও না গুজরতারা। খাইছোনি, গেছোনি, হিন্দি। Many of the so-called leaders, কি? ও আচ্ছা, prospered on the back of her sacrifice. High. High. অনেক কথা। অনেক কথা। অনেক কথা। আর আসলে, কিতা বুলতো, মানে, they lead the scam. High, high, ওহান কথা। কিন্তু ওহান করিয়া কানানি। আসলে আমারতা না, কোন কামর গজে ফোকাস করানি থক। মানে, ওহান হার না পেইতারা আসলে, মানু এতাই। এহানেই মুশকিলহান। কোনহানর গজে ফোকাস করতেই তি? কিহানর গজে ফোকাস করতেই? ওহান হার না পেইতারা। ওহানেই মুশকিলহান। এত ইনসিকিউর, এত ইনস্টেবিলিটি, ইনস্টেবল, মানে পার্সোনালিটি, ওহানেই কথা। মানে, বড় মি খালকরিয়া কুল না পাউরি। হাই, বড়হিন, এতা হুনলে মোরতা নুঙেও না লাগে। আর নিজর গজে, নিজর কামর গজে বিশ্বাস থনা লাগের। আর যে কোনো কাম করানির কা নিজে রেডি অনা। কত রকম কাম আছে পৃথিবীত। Educated people do not fall of some, high, such scams. But poor, high, ওহানে মাত্রিতা। Poor people living in remote areas are led astray. হাইহান। Even ninth, হাইহান, বহুত দুঃখ লাগে। People were promised language teacher, how it is possible? Jobs in exchange of bribes worth up to 5 lakhs. এহান না একদম মানু তারে ঠকিতারাহান। এহানাত তো একদম, এহান কোনোদিনই সম্ভব নাগই। কোনোদিনই সম্ভব নাগই। আর যদিও তারে পয়সা দিয়া পড়িতারা না, ইমে কতদিন পিছে নিকালতাই উতারে। উতা সুপ করেই না অইতই। কিয়া বুলে স্ট্যান্ডার্ড আহানতা আছে নাই, তানুরে আপ্পানে মে ল্যাঙ্গুয়েজ টিচার বুলে দিতাইগো। না মাতলু তা ল্যাঙ্গুয়েজ কিসা বাগাইতাইগো, তানু হারপাসিগো কিসা বাগাতে নাহান। তো ক্লাস 9 পাস উগো কিতা ল্যাঙ্গুয়েজ বাগাইতাইগো। তো ওহানাত আপ্পানি মে পয়সাহান দেরতা নাই ওহান। তাতে চাকরির লোভে, কিন্তু কোনো কানা নেই। This time it's the same story. একদম কানা নাই তুই গো। একেবারে কানা নাই তুই কামহান। I'll share a picture on Facebook. High, high. বাবা। On your Messenger. নালাগের, মোরতা নুঙেও নালাগের উতা চানা। কিন্তু কানা নেই এতা, কানা নেই একদম। মি হারপাউরি, যেহানি হারপাউরি হানি। এ বাবা। সাহিত্য সভা, বারো সাহিত্য পরিষদ, কি ডিফারেন্সহান? ও, আচ্ছা। সাহিত্য সভা ওহান ইলতাই আমি মাতিং, মহাসভা হারপাসত নাই? মহাসভা? মহাগই মোরে কামারার, পাসা খানিক। কি অন্তরহান? হাই, খুড়ি, হাই। মহাসভা হারপাসত নাই? মহাসভাতে 1932ত্ত কাম করিয়া আছে নাই। তো তার পিছেদে করিয়া থাইতে থাইতে 1984, 85-এ গিয়া মহাসভাত্ত আকতা নুকুলিয়া গেলাগাতা। কামর, কাম মানে সমালোচনা করিয়া আর কি। নুকুলিয়া গিয়া তানু এরে সাহিত্য সভা হংকরলাতা। হ্যাঁ, কৌলি লাগিয়া বা নুঙে নাপিয়া তানু নুকুলিয়া গেলাগাতা। নুকুলিয়া গিয়া তানু সাহিত্য সভা হংকরলাতা। ওহান 84-এ পড়লা। হানতে ইচুদি 92ত্ত, সরি, 32ত্ত 84 পেয়া আকসাদে পড়লা আসিলগো হাব্বি। পিছেদে গিয়া এরে স্পেলিংলো, কিতালো, মানে বিভিন্ন ইস্যুলো তানু আলাদা ইলাতা আর কি, 84-এত্ত। আলাদা ইয়া সাহিত্য সভা হংকরলাতা। হ্যাঁ, সাহিত্য সভার, তানুর মানে কথা উতা ইলতাই। ওরে যেমন আসু, মি আসু, তে মি আসি, ধর, তে মি আসি, আসি। আসি স্পেলিংহান কিহান ইতো? কাকিমা, দ্বিতীয় লাইকটা করলাম। আপনি ভালো আছেন তো? দ্বিতীয় লাইকটা করলাম। ও, আনন্দধারা, আচ্ছা, আচ্ছা, আমি ভালো আছি, ভালো আছি, ভালো আছি। হ্যাঁ, ধন্যবাদ জানাই। হ্যাঁ, আমি ভালো আছি, তুমি ভালো আছো তো? হাই। তো আসু স্পেলিং ওহান আ, ছ, ছ। দ্বিতীয় ছ বুলতারা যে, ইয়ত। দ্বিতীয় ছ। আরু তা আকতাই মাততারাতা, সাহিত্য মাততারাতা ছ। আর ইয়ে মাততারাতা, মানে সাহিত্য পরিষদে মাততারাতা দন্ত্য স। সাহিত্য পরিষদ ওহান বারো, এরে, মহাসভারেই আরাক উইং আহান। তানু আকতাই কিন্তু সাহিত্য পরিষদ ওহানে সাহিত্যর কাম করেরতা আর কি। বুঝলে? সাহিত্যর কাম করেরতা। সাহিত্য সভারই আরাক উইং আহান ওহান। তো, আর সাহিত্য সভা ওহানতে টোটালি একদম অপোজিট। আর হ্যাঁ। আচ্ছা, হাই, ওহানি কথা। আর কিতাও নাগই। আর এপে এবাকা খুরুম, হা কাকিমা ভালো আছি, আপনাদের আশীর্বাদে ভালো আছি। ঠিক আছে, ঠিক আছে, খুব ভালো লাগলো। হ্যাঁ, আপনাদের আশীর্বাদে ভালো আছি। আচ্ছা, মানে সাহিত্য সভা আলাদা অইয়া গেছেগা। হাই, সাহিত্য সভা আলাদা অইয়া গেছেগা। সাহিত্য সভা আলাদা অইয়া গেছেগা। এবাকা সাহিত্য সভা আলাদা অইয়া কাম করিয়া আছে। ওহানি কথা। আর সাহিত্য পরিষদ দে আলাদা অইয়া কাম করিয়া আছে। ওহানরকা সাহিত্য পরিষদ হংকরেছে। High, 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 সাহিত্য পরিষদ হংকরেছে। সাহিত্য সভা আলাদা অইয়া, এবার সাহিত্য সভায় নিজর কাম করের, আর সাহিত্য পরিষদেও তার নিজর কাম করের। কিন্তু সাহিত্য পরিষদে corpus fund, government fund, government fund Hugo সাহিত্য পরিষদে পাসে। থাকাত। হাই, ওহানরকা সাহিত্য পরিষদ হংকরেছে, হাই। কিন্তু গভর্নমেন্ট যে ফান্ড আগো দেছে নাই, কর্পাস ফান্ড বুলিয়া মাততারা, ও ফান্ড উগো সাহিত্য পরিষদর আতে আছে। হানেতে সাহিত্য সভারতা ফান্ডহান খানি কম। হানি আর কি। হাই খুড়ি, হারপাসু, অ্যারাউন্ড হাই, 1.3 ক্রোর্স। কিন্তু এহানো হাই মাতানি মানে কাম করানি আর কি, এই কথাও তো গুজরানি। The interest of the fund is utilized high. তো উসাদে করিয়া, মানে কামহান চলিয়া আসে বাগা পেয়া। তো সাহিত্য সভারতা খানি, মানে ফাইন্যান্সিয়াল ক্রাইসিস আসে, কিয়া বুল্লে ফান্ড নেই হানতে। ফান্ড নেই হানতে, যেমন কাম উতা করতে খানি হিনপার, নিজর ফান্ড নেই হানতে। Corpus fund remains intact, high. তো, ওহানে, are you Bengali or non-Bengali? Saurabh Das. I'm not Bengali, I'm Bishnupriya Manipuri, but I can speak Bengali. আমি বাংলায় কথা বলতে পারি, কিন্তু আমি বেঙ্গলি না, আমি বিষ্ণুপ্রিয়া মণিপুরী। She is Bishnupriya Manipuri. বলে দিয়েছে ওই যে সৌরভ দাস, আমি বেঙ্গলি না, কিন্তু আমি বাংলা জানি। আপনার সঙ্গে আমি তাই কথা বলছি। ও, মণিপুরী, নাইস। হ্যাঁ, ধন্যবাদ। মণিপুরী ভালোবাসেন? আর আপনি কোত্থেকে দেখছেন, সৌরভ দাস? বললে খুশি হব। আমি আসামের শ্রীভূমি জেলা থেকে। ও, তাহলে তো আমার পাশের বাড়ির লোক। খুব ভালো লাগলো, সৌরভ দাস। হ্যাঁ, ওই হিমাংশু যে বললো, she is Bishnupriya Manipuri, ও তো ওইখানেরই লোক, এই শিলচরের ছেলে। ওকে খুড়ি, মি আহিঙ্গা, হাইদে, হাইদে, বাস, আহিঙ্গা। কাকিমার দুপুরে কি খাওয়া দাওয়া হলো? হ্যাঁ, হবা থাইস, হাই, হাই, ধন্যবাদ। আমার আজকে ওই হলো টুকিটাকি খাওয়া। হ্যাঁ, আপনিও এই জেলার মানুষ। আমি ডিব্রুগড়, আসাম ডিব্রুগড়। I don't know when I'll be back in the live. না, না, হবায়া থাইস। হবা করে কাম কর, হবায়া থাক। কিতাও নেই। হবায়া থাক। Meet you again soon. হ্যাঁ, আমি এই জেলার মানুষ না, শ্রীভূমি জেলার না, আমার হচ্ছে ডিব্রুগড়। আমি ডিব্রুগড়ের, আসাম ডিব্রুগড়, আপার আসাম। আচ্ছা, আপনি কি কুকি সমাজের? আমি বিষ্ণুপ্রিয়া মণিপুরী, কুকি না। বিষ্ণুপ্রিয়া মণিপুরী। আপনি শ্রীভূমি জেলার, অথচ বিষ্ণুপ্রিয়া মণিপুরী চেনেন না? শ্রীভূমিতে তো অনেক বিষ্ণুপ্রিয়া মণিপুরী আছে। কুকি না, কুকি আলাদা। ও আচ্ছা, না, আসলে আমার বেশিরভাগ বন্ধু বান্ধব কুকি সমাজের। ও আচ্ছা, আচ্ছা, আচ্ছা। না, না, আমি বিষ্ণুপ্রিয়া মণিপুরী। শ্রীভূমি জেলাতে অনেক বিষ্ণুপ্রিয়া মণিপুরী মানুষ আছেন। Gopal Das said hi. Hi, Santosh said hi. ধন্যবাদ জানাই সবাইকে আসার জন্য। Thank you for joining me. Thank you for watching my live. I am Tapati Singha from Nungshipi Imar Phiral. Anandadhara, সব লোক জয়েন করেছে কাকিমাকে একটা করে লাইক দিন, লাইক করে জানান। হ্যাঁ, লাইক করে দিন সবাই। আনন্দধারা বলছে, অনেকেই জয়েন করেছে, তো লাইকগুলো করে দিন। হ্যাঁ, গোপাল দাস লাইক করে দিন, সন্তোষ। আর সৌরভ লাইক করে দিয়েছে, আমাকে বললই। সৌরভ লাইক করে দিয়েছে, ধন্যবাদ জানাই। আনন্দধারা লাইক করেছে, সৌরভ লাইক করেছে, হিমাংশু চলে গেল, হিমাংশু লাইক করে গেছে। Thank you for fifth like. হ্যাঁ, লাইকগুলো করে দিন, ভালো লাগবে। আর কথা বলুন, সুন্দর করে আপনারা এখানে কমেন্ট করছেন, ভালো লাগছে। আনন্দধারা, ধন্যবাদ। সন্তোষ, ধন্যবাদ। গোপাল দাস, ধন্যবাদ। সৌরভ, ধন্যবাদ। আপনারা যুক্ত হয়েছেন, খুব ভালো লাগছে আসার জন্য। আনন্দধারা চলে গেলে? Santosh, how are you? Hello. না কাকিমা, আছি, আপনার কথাবার্তা শুনতেছি। আচ্ছা, হ্যাঁ, আমি ভাবলাম কোনো কমেন্ট নেই, তার জন্য ভাবলাম চলে গেলে নাকি। আচ্ছা, বলো, তোমার কথা বলো। হয়, হয়। তোমার কাজ ঠিক চলছে? কাজকর্ম ঠিক চলছে? আমি তো এই কাজেই করি, এই কাজে বসি বিকেলে 1 ঘন্টা। হ্যাঁ, হ্যাঁ, কৈছে, কৈছে। তো ওই হিসাবে আমার কাজ ঠিক চলছে। তো তোমার কাজ ঠিক চলছে? আচ্ছা, আচ্ছা। নিজের কাজগুলো তো করতেই হবে, বলো? কর, কর। হ্যাঁ, কাজকর্ম চলছে। এই বিকেলে একটু সময় পেয়েছি, আজকে দোকানে বসেছি আমার, হ্যাঁ। তবে সৌরভ দাস বলছে, মেইতেই সমাজ এবং আপনি যে সমাজ থেকে, অর্থাৎ বিষ্ণুপ্রিয়া, এক না পৃথক দুইটি সমাজ? দুটো আলাদা। আলাদা মানে, বিষ্ণুপ্রিয়া মণিপুরীদের ভাষা আলাদা, আর মেইতেইদের ভাষা আলাদা। বাকি কালচার সমান, কিন্তু ভাষা আলাদা, ওর জন্য দুটো আলাদা। মণিপুরি দুটা ভাগ আছে, একটা হচ্ছে মেইতেই মণিপুরি আর একটা হচ্ছে বিষ্ণুপ্রিয়া মণিপুরি। বাহ, খুব সুন্দর প্রশ্ন এটা, সৌরভ দাস। ভালো লাগলো। হ্যালো। কমেন্ট করা বন্ধ হয়ে গেছে। এতক্ষণ কি সুন্দর করে কমেন্ট করছিল সবাই, খুব ভালো লাগলো। ও আচ্ছা, তবে কুকিরা নিশ্চয়ই ট্রাইবেল। হ্যাঁ, হ্যাঁ। কুকিরা ট্রাইবেল। মোরে ফোন করলা তানু। সৌরভ দাসকে ধন্যবাদ, খুব সুন্দর কথা জিজ্ঞেস করেছে, ভালো লাগলো কথাগুলো। হ্যাঁ, এই অনেকেই জানেন না যে বিষ্ণুপ্রিয়া মণিপুরী আর মেইতেই মণিপুরী আলাদা, কারণ আমাদের ভাষা আলাদা, বাকি সব সমান। বাকি আমাদের যেটা কালচার ওগুলো সমান, ধর্ম কালচার ওগুলো সমান, কিন্তু আমাদের ভাষাটা আলাদা। ভাষাটা আলাদা হওয়ার জন্য বিষ্ণুপ্রিয়া মণিপুরী আর মেইতেই মণিপুরী একটু আলাদা। তো যাই হোক, এটা একটা সত্যি জানার বিষয়। সৌরভ দাস এসে জিজ্ঞেস করে গেল, তো খুব ভালো লেগেছে আমার প্রশ্নটা। তো আসলে অনেকেই কনফিউজড হয়ে যায় তো, কারণ মণিপুরি বললে বোঝে না কি মণিপুরি বা একটু আলাদা। আসলে বেশিরভাগ আমার কুকি সমাজের বন্ধুরা সেই বার্মা ও মণিপুর রাজ্যের মধ্যে যে পার্বত্য অঞ্চল, সেখানকার বাসিন্দা। একদম, একদম ঠিক। আর ওরকম করেই পরে চলে এসছে। আমরাও তো মণিপুর থেকে, আমরা প্রথম তো মণিপুরে ছিলাম, তারপরে ওখান থেকে, এটা হিস্ট্রি, ওখান থেকে ওই আমরা চলে এসছি। চলে এসে এখন একদম মণিপুরে কিছু আছে, মণিপুর থেকে জিরিবাম, আসামে, আসামের ওই শিলচর, করিমগঞ্জ, এসব, শ্রীভূমি জেলা, এগুলোতে আছে। তারপরে ত্রিপুরাতে আছে অনেক, তারপর বাংলাদেশ অবধি আছে। তো এইভাবে ছড়িয়ে ছিটিয়ে গেছে। তো কুকিরাও সেই একই অবস্থা। কুকিরাও তো ওই ত্রিপুরাতেও তো আছে কুকি, শ্রীভূমিতে আছে, এদিকে আছে, হ্যাঁ, মণিপুরে আছে কুকি। ওই খুব সুন্দর প্রশ্ন, ভালো লাগলো সৌরভ দাসের কথাগুলো। আসলে আমি এখানে আমার মাতৃভাষা শেখাই। আমার মাতৃভাষা হচ্ছে বিষ্ণুপ্রিয়া মণিপুরী। তো আমার এই চ্যানেলে আমি, আমার এটা একটা ইউটিউব চ্যানেল। তো এই চ্যানেলে আমি ভাষা শেখাই। আর আমার মাতৃভাষার উপর বিভিন্ন ধরনের কথা বলি বা এখানে ভাষা নিয়ে চর্চা করি। এখানে আমি স্টোরি বলি, তারপরে পোয়েমস, কবিতা আবৃত্তি করি, গল্প বলি, তারপরে ভাষা শেখাই, এগুলো করি। ধন্যবাদ সৌরভ দাসকে। আর আনন্দধারা, সন্তোষ, আর আরো কে কে যোগদান করেছিলেন, গোপাল দাস, সবাইকে, হিমাংশু, সবাইকে ধন্যবাদ জানাচ্ছি। আপনারা যেহেতু বেশি কমেন্ট করছেন না, তা আমি শেষ করে দিই আজকের লাইভটা। কালকে আমি আবার একই সময়ে লাইভে আসব। আর রাত্রিবেলা যদি সময় পাই বসবো, নালে বসবো না। রাত্রিবেলাটা কোনো ঠিক থাকে না, কিন্তু এই সময়টা আমি বসি, বিকেলের যেটা লাইভ, এখানে আমি বসি। তো এসে যুক্ত হওয়ার জন্য ধন্যবাদ জানাই, এত সুন্দর করে কমেন্ট করার জন্য ধন্যবাদ জানাই। আপনারা সবাই ভালো থাকুন, আবার দেখা হবে। নমস্কার।